다른 200만 원대 벽난로와 비교해보세요. 성능, 화력, 화실, 디자인. 스프라TV. 안녕하세요. 스프라 벽난로 최대리입니다. 고객님들과 상담을 하다 보면 많이 듣는 이야기가 있습니다. 대리님, 집이 넓은데요. 예쁜 벽난로 있을까요? 예쁜 게 너무 많은데 따뜻할까요? 아, 벽난로 너무 사고 싶은데 가격이 좀 부담스러워요. 저는 이 세 가지를 동시에 해결할 제품을 찾았습니다. 오늘 소개해드릴 제품은 단언컨대 가격 보고 2번 놀라고 화력 보고 3번 놀라는 바로 피닉스 스크린 모델입니다. 보통 국내에서 볼 수 있는 대부분의 벽난로 화력은 4kW입니다. 하지만 피닉스 스크린 정상 화력 7.5kW. 정말 따뜻함의 레벨이 다릅니다. 게다가 요즘 유행하는 풀스크린 유리입니다. 앞면 전체가 통유리로 되어 있어서 불꽃이 춤추는 모습이 영화처럼 선명하게 보입니다. 바로 이걸 풀스크린 벽난로라고 부릅니다. 풀스크린 라인은 정말 저희 스프라에서만 경험할 수 있는 특별한 모델입니다. 아마 이런 분들 계실 겁니다. 아니, 이렇게 고급스러운데 가격이 200만 원대라고요? 네, 맞습니다. 이 모든 걸 갖추고도 200만 원대. 이건 벽난로계의 가성비 혁명입니다. 가격적인 측면에서 좀 경쟁력이 있었고요. 그 다음에 이제 디자인 그리고 오로라 버닝이라고 하는 어떤 그런 기능들, 뭐 이런 것들을 검색을 해보니까 스프라가 가장 적합한 것 같아서 스프라를 선택했습니다. 보조 난방이 아니라 주 난방으로 좀 써도 될 것 같습니다. 이 피닉스 스크린을 딱 보는 순간 바로 이 제품이다. 일단은 저질러라. 예전 벽난로는요, 그냥 벽 안에 매립되어 있어 고정된 느낌이 강했습니다. 디자인도 딱딱하고 공간 차지도 심했고요. 그런데 이 피닉스 스크린은 정말 다릅니다. 스페인에서 온 신제품인데 디자인이 말도 안 되게 깔끔하고 기능성까지 완벽하게 겸비했습니다. 따뜻함을 넘어서 예술에 가까운 제품이랄까요? 또한 복사열뿐만 아니라 대류열을 동시에 발산하는 복합 방식의 벽난로입니다. 일반 벽난로와는 다르게 공간을 빠르게 데워줍니다. 자, 그럼 이 제품의 가장 매력적인 점이 뭘까요? 바로 오로라처럼 피어나는 불꽃입니다. 실제로 보면 벽난로에서 이런 불꽃이 나온다고? 라는 말이 나올 정도입니다. 게다가 단순히 예쁜 걸 넘어서 정밀한 공기 조절, 불 모양 변화까지 가능합니다. 이 제품은 미세 조정이 가능하며 그만큼의 장작 소모량도 대폭 낮췄습니다. 미세 조절이 가능한 공기 공급 주입 장치 장착으로 다양한 불 모양과 낮은 온도에서 높은 온도까지의 화력 조절이 미세하게 가능합니다. 이런 불멍 감상을 더욱 극대화시켜주는 요소가 있습니다. 바로 클린 윈도우 시스템입니다. 강력한 클린 윈도우 시스템 장착으로 선명한 불꽃 모양을 오랫동안 감상하실 수 있습니다. 유리창에 그을음이 끼면 불멍이 어려울 뿐만 아니라 공간을 데우는 복사열까지 줄어듭니다. 하지만 클린 윈도우 시스템 장착으로 그을음 끼는 것을 막아주며 기능 및 실용성을 모두 갖추고 있습니다.
하부에는 주전자나 냄비를 올려 간단한 조리도 가능합니다. 하부에는 장작 보관할 수 있는 보관함이 있어 편리하게 사용하실 수 있습니다. 뒷벽에는 방열판이 장착되어 번거롭게 석재 시공을 따로 하지 않으셔도 됩니다. 이 모든 게 단 하나의 제품에 다 들어 있습니다. 여러분, 지금도 저렴한 벽난로는 많습니다. 하지만 화력부터 기능을 갖춘 진짜 고급 벽난로는 보는 순간 압니다. 그게 바로 피닉스 스크린입니다. 가격만 비싸다고 좋은 벽난로일까요? 아닙니다. 5mm 강판, 3중 연소 시스템, 풀스크린. 이건 기능과 디자인, 내구성을 모두 잡은 제품입니다. 피닉스 스크린은 설립 30년을 바라보는 한국 최초 수입 벽난로 회사 스프라에서 검증하고 선택한 브랜드입니다. 또한 유럽 본사와 독점 계약을 맺고 국내에 독점 공급하고 있습니다. 긴 역사를 자랑하는 수입망과 고객님들의 성원에 힘입어 벽난로를 다량 수입하기 때문에 감사하게도 고품질의 제품을 최저가에 제공드릴 수 있습니다. 집의 품격은 벽난로에서 시작됩니다. 단순히 불 피우는 도구가 아니라 공간의 중심이 되는 라이프 스타일입니다. 오늘 영상 도움이 많이 되셨을까요? 다음에도 좋은 영상으로 찾아뵙겠습니다. 감사합니다.